ޖަޕާންގެ ސަރުކާރަކީ މި ގާނޫނީ ސަރުކާރެއް ގޮތަށް ގަބޫލު ނުކުރައްވާނަމޭ އެ ވިދާޅުވަމުން ދޭ. އެހެންކަމަށް ވާނަމަ މަނިކުފާނު ކޮން ސަބަބަކާ ހުރެތޯ އެމްޑީޕީއަށް މަގާމްތަކެއް ހުސްކޮށް ބަހައްޓަވާނެ ކަމަށް ތި ވިދާޅުވަނީ؟ އަދި ކިހާ މުއްދަތަކަށް މި މަގާމްތަކަށް ބައްލަވާނަންތޯ؟ އަޅުގަނޑު އެއްވެސް ދޮރެއް އަޅުގަނޑު ބަންދުކުރާކަށް ބޭނުމެއް ނުވޭ. އަޅުގަނޑު ބޭނުންވަނީ ހަމަ ހުޅުވި ހުރެގެން މި ދުވަސްކޮޅެއް ނެގިޔަސް އެ މަސައްކަތް ކުރަމުން ގެންދަން އެ ޑައިލޮގް އުފެއްދުމަށްޓަކާ. ދެން އަދިވެސް ތަހުގީގާ ބެހޭ ގޮތުން ތި ސުވާލު ކުރައްވަނީ އަޅުގަނޑަކަށްވެސް އޭގެ ތަފްސީލްތަކެއް އަދި ދަންނަވާކަށް ނޭނގެ. އެކަމާ ބެހޭ ގޮތުން އަޅުގަނޑު މަޝްވަރާ ކުރާ ފަރާތްތަކާ މަޝްވަރާ ކުރުމަށް ފަހުގަ، ބަންޑާރަ ނާއިބެއް ވެސް ގެ ލަފާ ވެސް ބޭނުންވާނެ މިކަހަލަ ކަންކަމުގަ. އެހެންވީމަ މިހެން ހުރި ކަންކަން ހަމަޖެހިގެން އަޅުގަނޑު ދަންނަވާނަން އިތުރު ތަފްސީލު އަދި ފަހުން. މިވަގުތު އަޅުގަނޑު ދެންނެވޭނީ އަޅުގަނޑު މިހުރީ ތި އެކި ފަރާތްފަރާތުން ތި ގޮވާލާ ގޮވާލުމަށް ހުޅުވިގެންނޭ. އެއްގޮތަކަށް ވެސް މިކަން ހިނގާދިޔަ އެއްވެސް ކަމެއްގަ އަޅުގަނޑު ފޮރުވުމެއް ގެންގުޅޭކަށް އަޅުގަނޑު ގަސްތެއް ނުކުރަން. Hi, JJ from Minivan News. Sorry, if I could just ދެން އެ މައްސަލަ އަޅުގަނޑަށް ހީވަނީ މި ސިޔާސީ ވާހަކަފުޅުތަކާ އަޅުގަނޑުމެން އަދި އަޅަންޖެހޭ ފިޔަވަޅުތަކާ ދޭތެރޭގަ އަޅުގަނޑުމެން ޖެހޭނެ އިނގޭތޯ ކުޑަކުޑަ ތަފާތެއް ވެސް ގެންގުޅެން. ސިޔާސީ ލީޑަރުން ދައްކަވާ ވާހަކަފުޅުތައް އެއީ އެކައްޗެއް. އެހެންނަމަވެސް އަމަލީ ގޮތުން ކުރަން ޖެހޭ ކަންތައްތައް އެއީ އަދި އެހެން ކަމެއް. ދެން އެ ވާހަކަފުޅުތަކަކަށް އަޅުގަނޑު މާބޮޑު ސަމާލުކަމެއް ދޭކަށް ގަސްތެއް ނުކުރަން. ގާނޫނު އަސާސީއާ އެއްގޮތްވާ ގޮތުގެ މަތިން މިއަދު މަގާމަށް ހަވާލުވެ ހުރި މީހަކީ އަޅުގަނޑު، އަޅުގަނޑުގެ ޒިންމާއެއް ހުރިހާ ފަރާތްތަކާ ވާހަކަ ދައްކައިގެން ޤައުމަށް ސުލްހަވެރި ދުވަސްތަކެއް ހޯދާދިނުން، ސުލްހަ މަސްލަހަތު ގާއިމްކޮށް، އަޅުގަނޑުމެންގެ ހަމަ ކުރިން ރަނގަޅު ހާލަތަކަށް އަޅުގަނޑުމެން ރުޖޫޢަވުން. އެ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އެކަންކަމެއް ނުކުރެވޭނެ އެއް ފަރާތަކުން ނުކުމެ ތަންތަން އެންދުމަށާ، ތަންތަން ހަލާކު ކުރުމަށް ގޮވަމުން ގެންދަންޏަކާ އެކަމެއް ނުކުރެވޭނެ. ރައްޔިތުންނަށް އެހާ ބޮޑެތި ގެއްލުންތަކެއް، ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް މިހާރު ލިބިއްޖެ ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކަށާ އެކީގަ. އެހެންވީމަ، އެވަރުގެ ބޮޑު ގެއްލުމެއް ލިބިގެން ދާއިރުގަ، އޭގެ ތެރޭގަ އެބަ ދޭ ރައްޔިތުންގެ ވަރަށް މުހިންމު ރެކޯޑުތަކާ، ހިސާބުތަކާ، މައުލޫމާތުތަކާ، ގޯތިގެދޮރުގެ މައުލޫމާތާ، ވެރިކަމުގެ، ގޯތިގެދޮރުގެ ވެރިކަން ހުރި ފަރާތްތަކާ، ރައްޔިތުންނަށް ޚިދްމަތް ދިނުމަށްޓަކާ ހެދިފައިވާ ތަފާސް ހިސާބުތަކާ، ރައްޔިތުން ހުށަހަޅާފައިވާ އެކި އެކި ޝަރީއަތުގެ މައުލޫމާތުތަކާ، މިހެން ގޮސް ވަރަށް ގިނަ އެއްޗިތަކެއް ނައްތާލެވެނީ. އެ އަޅުގަނޑު ދަންނަވާނީ އެއީ ރައްޔިތުންނާ ދެކޮޅަށް ކުރެވޭ ވަރަށް ބޮޑު ޖަރީމާއެކޭ. އެބާވަތުގެ ކަންތައްތައް އެއްގޮތަކަށް ވެސް ޤައުމަށް ހެޔޮއެދޭ ބަޔަކު ނުކުރާނެ. އަދި އެފަދަ ކަންތައްތައް ހުއްޓާލުމަށް އަޅުގަނޑު ގޮވާލަން. އެފަދަ ކަންތައްތައް ހުއްޓުވުމަށްޓަކާ ދައުލަތުގެ ފަރާތުން އަޅަންޖެހޭ ކޮންމެ ފިޔަވަޅެއް އަޅުގަނޑުމެން އަޅަމުން ގެންދާނެ ވާހަކަ ދަންނަވަން. I apologise if this question has been asked already, but we would appreciate some clarification. The UK, so sorry, Germany, and I understand this morning the UK has suggested that your new government consolidate its legitimacy with an independent inquiry. Is that something the government would do, and to what extent would this give confidence to foreign investors that they are dealing with a stable authority in the country? Perfect. Two good questions. Yes, I have heard these calls for independent inquiry of events that preceded my assumption of office. And I am open to those suggestions. There's no problem with it. I will be completely impartial, and I will encourage an independent investigation into that. I don't know the details of it, and I don't know how it can be done, should be done. I will consult legal advice as soon as we have an Attorney General in place, and also with our partners, including our friendly countries. And I'm sure that we will be able to satisfy the call from British and German authorities as well. As for safety and security of foreign investment, I think we all have to work together for this. If you have some parties that are going around torching places and destroying, causing destruction, it's not gonna happen. And I'm calling today for those kinds of activities to cease. I can guarantee you that foreign investment in Maldives will be safe, are safe, and that we will, for any political reason, we will not target anybody. If there are genuine issues concerning any kind of investment, of course, there will be, you know, whatever steps need to be taken will be taken. And I can assure you, I will do all my best to make sure that it is a fair process. ސަންނު މުހައްމަދު އިނގޭތޯ؟ އާދެ. މި ކުރީގެ ރައީސް ވިދާޅުވެފަ އޮވޭ މި ޤައުމަށް ގެނެސް މިއުޅެނީ ބަޣާވާތެކޭ. ދެން މިކަންކަން ކުރިއިރު އެންމެ ފުރިހަމަ މައުލޫމާތު މަނިކުފާނަށް ލިބިލައްވާފަ ވާނެ ކަމަށް އަދި މަނިކުފާނު ވެސް އަޑީގަ ހުންނެވި ކަމަށް މި ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު ތަކުރާރުކޮށް އިއްޔެ ވަނީ ޕްރެސް ކޮންފަރެންސްތަކުގަ ވިދާޅުވެފަ. މަނިކުފާނު ގަބޫލު ކުރައްވަންތޯ މިހާރު ގައުމަށް ގެނެސްގެން މިއުޅެނީ ބަޣާވާތެއް ކަމަށް އަދި މި ސަރުކާރަކީ ޣައިރު ގާނޫނީ ސަރުކާރެއް ކަމަށް ވެސް ވިދާޅުވެފަ އޮތީ. މިކަމާ ދޭތެރޭ މަނިކުފާނު ވިދާޅުވަނީ ކީކޭތޯ؟ ތީ ދެން އަޅުގަނޑަށް އެނގޭ އެއްޗެއް ތިބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ. އެއީ ތިބޭފުޅުން ވެސް އެކި އެކި ޓީވީގެ ޝޯތައް ބައްލަވަމުން، ދައްކަމުން ގެންދިޔަ މަންޒަރުތައް ބައްލަވަމުން ގެންދެވި، އަޅުގަނޑު ވެސް ބަލަމުން ގެންދިޔައީ. އަޅުގަނޑު ވެސް އެނީ ހަމަ ގޭގަ ތިބޭފުޅުންގެ ގޮތަށް ކަންކަން ހިނގަމުންދާ ގޮތް ބަލަމުން ދިޔައީ. ދެން އެނގިވަޑައިގަންނަވާނެ ހަމަ އަޅުގަނޑުގެ ޕޮޒިޝަން ޤާނޫނު އަސާސީ ދެމެހެއްޓުމަށާ ޖުޑިޝަރީގެ މިނިވަންކަމާ، މިކަންކަމާ ބެހޭގޮތުން އަޅުގަނޑު ވާނީ ހަމަ ވަރަށް ޕަބްލިކްކޮށް ދަންނަވާފަ. އެ ދެންނެވި ދެންނެވުންތަކަކީ ހަމަ އޭރުގެ ރައީސް ނަޝީދަށްވެސް ހަމަ އަޅުގަނޑު ދެންނެވި ދެންނެވުންތައް. އެހެންވީމާ، އަޅުގަނޑަކަށް ހިއެއްނުވޭ ތީ ދެން ކޮންމެހެން އަޅުގަނޑު މާ ބޮޑު ތަފްސީލުތަކަކަށް ދާން ޖެހޭ ކަމެއް ހެންނެއް. އަދި އެހެން ވިދާޅުވާ ވިދާޅުވުން އެއީ ހަމަ އަޅުގަނޑު ދަންނަވާނީ ދެން ވިދާޅުވާ އެއްޗެކޭ ދެން. އެކަމުގެ ހަގީގަތެއް އޮތްކަމަކަށް އަޅުގަނޑު ހަމަ ގައިމުވެސް ގަބޫލެއް ނުކުރަން. ދެން މި އިއްޔެގެ ވަރަށް ތަފްސީލުކޮށް ވިދާޅުވެފަ އެބައި މި މަނިކުފާނުގެ ސަރުކާރުގެ ކެބިނެޓުގެ ބައިވެރިވެވަޑައި ނުގަންނަވާނެ ކަމަށް. ދެން އެހެނީ މިހާރު ދެން އެ ސުވާލު މިހާރު ހަމަ ކުރެވިފަ އޮތީ މަނިކުފާނު ކިހިނެއްތޯ ގަސްތު ކުރައްވަނީ އެމްޑީޕީން ބައިވެރި ނުވާ ކަމަށް ވަނީނަމަ އެމްޑީޕީ ފިޔަވާ ދެން ހުރި ހުރިހާ ޕާޓީތަކުގެ މެދުގަތޯ ގައުމީ އެއްބައިވަންތަކަމުގެ ސަރުކާރެއް މި އެކުލަވާލާ ކެބިނެޓް އެކުލަވާލާ ނިންމާނީ. އަދި އެހެން ވިދާޅުވި ނަމަވެސް، އަދި ކުރީގެ ރައީސް އެހެން ވިދާޅުވި ކަމުގައި ވި ނަމަވެސް، އެމްޑީޕީގެ ވެސް އެބަ އޮވޭ ދެއްތޯ، އެމްޑީޕީގެ އޮންނަ ހިންގުމުގެ، އެމްޑީޕީ ހިންގުމުގެ އޮނިގަނޑަކާ، އޭގެ ތިބި މަގާމްތަކުގަ ތިބޭ މީސްމީހުންނާ އެބަ ތިބި. އެހެންވީމާ، އަދި އެމްޑީޕީއަކީ ވެސް އެއީ އެއް ވިސްނުމަކުން، އެއް ސިކުނޑިއަކުން ވިސްނާ ޕާޓީއެއް ވެސް ނޫން. އެމްޑީޕީގެ ވަރަށް ވިސްނުންތެރި، ވަރަށް ޢިލްމީ، ހަމަ ލާއިޤު ރަނގަޅު ބޭފުޅުންތައް އެބަ ތިއްބެވި. އެހެންވީމާ، އަޅުގަނޑުގެ އުއްމީދު އަޅުގަނޑު ނަގައެއް ނުލާނަން. ހަމަ ދެ ސުވާލު ދަންނަވާލާނެ އިނގޭތޯ. މިހާރު ފުރަތަމަ ސުވާލަކީ، ތަހުގީގުތަކެއް ކުރިއަށް ދާނެ ވާހަކަ، އެކަމަށް ތަރުހީބު ދެއްވާނެ ވާހަކަ މަނިކުފާނު ވިދާޅުވޭ. ދެން އަޅުގަނޑުމެންނަށް ހަމަ މި ކުރި ބަދަލުވެގެން އައިއިރު ގޮސް ހަމަ މި ވާހަކަތައް އަޑުއިވުނު. އެހެންނަމަވެސް ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި މިއަދާ ހަމަޔަށް އައިއިރުގަވެސް އޭރުގަ ތަހުގީގު ކުރައްވަން ވިދާޅުވި އެއްވެސް ކަމަކަށް އޭގެ އެކަށީގެންވާ ފިޔަވަޅެއް އެޅިފަކަ އޮތްކަމަކަށް ފެންނާކަށް ނެތް. އެންމެ ބޮޑު އެއް ސަބަބަކީ އެންމެ މުހިއްމު އަޅުގަނޑުމެން ރައްޔިތުން އެންމެ ކަންބޮޑުވި އެއްވެސް އޮޑިޓް ރިޕޯޓެއްގެ މައްސަލަ ދައުލަތުގެ ކަމާބެހޭ އެއްވެސް ފަރާތަކަށް ހުށަހެޅިފަކައެއް ނެތް. އެހެންވެ މި ދަންނަވަން އުޅޭ ވާހަކައަކީ އެކަންކަން އެހެން ވުމުގެ ސަބަބުން އެއްވެސް ކަހަލަ މި ރައްޔިތުން އެދުނު އެއްވެސް ކަހަލަ ކަމެއް އަދި އަޅުގަނޑުމެންނަކަށް ފެނިފަކައެއް ނެތޭ. އަދި ކޮންމެ ފަރާތެއްގެ މައްސަލައަކަށް ނަމަވެސް. އެހެން ނަމަ މި ދެން އަނެއްކާވެސް މި ފެށެން ޖެހެނީ އާ ތަހުގީގުތަކަކަށް. ފެށޭއިރުގަ އަނެއްކާވެސް ހަމަ މިދެންނެވި ކަހަލަ މައްސަލަތަކާ އެއްކޮށް ފެށިއްޖިއްޔާ، މީގަ މައްސަލަތަކެއް ހުންނާނެ ކަމަށް ގިނަ ބަޔަކު އެބަ ބުނޭ. އެއީ ވަރަށް ގިނަ މީހުން ގަބޫލު ކުރޭ، އަޅުގަނޑުމެންނަށް މިއަދު ކުރިމަތި މިވީ ހާލަތު ކުރިމަތި މިވީ ކުރިން އަޅަން ޖެހޭ ފިޔަވަޅުތަކެއް، މިދެންނެވި ސަރުކާރު ބަދަލުވެގެން ސަރުކާރުން އަޅަން ޖެހޭ ފިޔަވަޅުތައް ނޭޅި ލަސްކުރަމުން، ލަސްވަމުން އައިމަ ކަމަށް. އެހެންވީމަ މިހާރު މިސާލަކަށް މި ސަރުކާރަށް ވެސް އަދި އިތުރު ގޮންޖެހުންތަކެއް ކުރިމަތި ވެއްޖިއްޔާ، އެ ގޮންޖެހުންތައް ކުރިމަތި ވަނީ ފަހަރެއްގަ މިދެންނެވި ކަހަލަ މައްސަލަތަކަށް ފިޔަވަޅު ނޭޅި އުނގުސޯބުން ކަމަށް ވެދާނެ ކަމަށް ގިނަ ބަޔަކު އެބަ ގަބޫލު ކުރޭ. އެހެންވީމަ މީގަ މިދެންނެވި ހަމަ ކޮމިޓީތައް އެކުލަވާ ލެއްވުމުގެ ބަދަލުގަ ތަންކޮޅެއް މި ކުރިއަށް ދާނެ ގޮތަކާ ދޭތެރޭގަ ރާއްވަވާ މަނިކުފާނު އެކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާނަންތޯ؟ ދެން ރައްޔިތުން މިވަގުތު އެންމެ ކަންބޮޑުވާ އެއްކަމަކަށް އިނީ، އަޅުގަނޑުމެންނާ ހަމަޔަށް އަންނަނީ މިހާރު ވަރަށް ގިނަ އަދަދެއްގެ ފްލެޓްތައް އެޅުމުގެ ބިންގާތަކެއް އެޅިފަ ހުރި، އަދި ބައެއް ފްލެޓް އެޅެމުން އެދަނީ. މި މަޝްރޫޢުތައް މަނިކުފާނު ކުރިއަށް ގެންގޮސްދެއްވާ މާލެއާ މާލެއަށާ މި ސަރަހައްދަށް ޚާއްޞަކޮށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދެއްވާނަންތޯ؟ ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ދަންނަވާފާނަން އަޅުގަނޑު ނުކުރާނެ ކަމެއްގެ ވާހަކަ. އިނގޭތޯ؟ އަޅުގަނޑު ނޫޅެން ރިޔާސީ ކޮމިޝަނެއް އުފައްދާކަށް، ތަހުގީގެއް ކުރާކަށް. އިނގޭތޯ؟ އަޅުގަނޑު ބޭނުންވަނީ ހަމަ މިނިވަން މުސްތަޤިއްލު ފަރާތަކުން މިކަން ކުރައްވަން. އެހެން